เสร็จสิ้นภารกิจเตรียมกับข้าวให้รถสายยาวส่งลูกชายน้อยไปโรงเรียนแล้ว แม่น้องใหญ่ก็ออกมาทำหน้าที่ผู้จัดการฟาร์มตั๊กแตนตามเคย วนเวียนอยู่แบบนี้ทุกมื้อทุกมื้อ แต่สำหรับแม่น้องใหญ่แล้ว มันก็เป็นความสุขอีกแบบหนึ่ง อย่างน้อยๆ ก็เฮาก็มีงานเฮ็ด มีรายได้เพิ่มเข้ามาอีกทางหนึ่ง เป็นค่าน้ำค่าไฟ ค่าใช้จ่ายต่างๆ ภายในบ้าน รวมถึงค่าเทอมลูกๆ เว้าถึงอาหารตั๊กแตน ตั๊กแตนบ้านแม่น้องใหญ่มักกินใบอ้อยบักอย่างคัก เทียบกันสองอย่าง ระหว่างให้หญ้าหวานกับให้ใบอ้อย ตั๊กแตนบ้านแม่น้องใหญ่สิกินใบอ้อยเกลี้ยงกว่ากินหญ้าหวาน สำหรับสารอาหารแล้ว ใบอ้อยอาจสิบ่เทียบเท่าหญ้าหวาน เพราะว่าเพิ่นมีโปรตีนแค่ 4 ถึง 6 เปอร์เซ็นต์ ใบอ้อยจะให้ความหวานจากธรรมชาติหลายกว่าหญ้าหวาน ตั๊กแตนที่กินใบอ้อย มูลเขาจะแห้ง บ่คือกินหญ้าหวาน ถ้าตั๊กแตนที่กินหญ้าหวาน มูลเขาจะเปียกแฉะ เกิดแก๊สในหน้าฝน เฮ็ดให้ตั๊กแตนเป็นโรคระบาด ตุ้ยยกคอก แล้วอีกอย่างใบอ้อยจะหลายในหน้าแล้ง ใช้เป็นอาหารทดแทน ในช่วงเดือนพฤศจิกาไปจนถึงเดือนเมษา แล้วก็กลางเดือนพฤษภา ช่วงนี้หญ้าแม่น้องใหญ่สิใหญ่บ่ทัน บ่ว่าสิเป็นหญ้าหวานหรือว่าหญ้าเนเปีย ก็จะใช้ใบอ้อยนี่ล่ะค่ะ เป็นอาหารทดแทน สำหรับส่วนตัวแล้วแม่น้องใหญ่กินเปรียบเทียบกันระหว่างตั๊กแตนที่ให้หญ้าหวาน หญ้าเนเปีย กับใบอ้อย ตั๊กแตนที่กินใบอ้อยจะรสชาติดีกว่า จะหอมแล้วก็หวานแบบธรรมชาติ สำหรับผู้ใดที่อยากรู้ว่ารสชาติสิดีคือที่แม่น้องใหญ่ว่าบ่ สามารถสั่งจองตั๊กแตนจากฟาร์มแม่น้องใหญ่ไปทอด ทดลองกินเบิ่ง สิได้รู้ความแตกต่าง ว่าแซ่บอีหลีคือแม่น้องใหญ่ว่าบ่ แล้วกลับมาเว้าสู่ฟังแหน่เด้อ